Dan saudara pelajar, Yudega Sanamlo, memandangnya maruksari, anaga, ini namanya, awal dinaku, bayil dari dinamel. Ini katanya awal dinamalanu, miru kastinci panjesi, yedo dinamana, bisranti, ani cepnatu, mau, mana jiwitona niki, gopak kaabdal cesna dewa di dewi sanidlo. Manaspurtiga garapadaniki manu siddhapachukovali. Andukane devudu manaku oka ketaipu, oka sannidhi, oka sangamu ani devude erpatu chesadu. Endukante akkada jeeva jalam kaligina aa ootala laanti vilivaina vakyamunu manaku anukrimpabadtadu. Alage kaakunda mana sthitigatilanu emito ani aa atma devudu vakyansariga manaku bodhistu untadu. Danini manamu marchipokunda Dewi yang kecintaan kita manusia berjaya berkurang ki, hanya beranilai kita sangkan pani Dewi manusia erpat cecilan. Kebetulan ini juga senolo, ini adwar bu aradana ke manusia baik dengan sandar polo. Mundukannya Dewi manusia ka mata berkurang balap percikan ki, udega senolo naik bersamanya Dewi manusia kencar. Kebetulan Dewi manusia yang mendaun, Dewi rendah dasnya ka, adega rendah dasnya itu lakukan berhenti. Patrikulona, Devuni Shyavakulaina Apostolu Paulu, Rendo Adhyayam, Padamoda Vachanamlo Konni Matalu Manam Chustunnam. Emantunnadante, Prabhuvu Mimmalni Preminchabadina Sahodarulara, Atma Mimmalni Parishuddhapadachutaku, Meeru Satyamunu Nammuta Valana, Rakshana Pondutakuna, Devudu Adina Nundi Mimmalni Erpatchukunnadu Kanuka, Memu Mammalu Batti Ellappudu Devudiki Kita kita sendiri, cendipa jasdan, marupun selamanya, cahdu kunna upaya. Rohul wana, premi kumrena, sabadulara, atma memana, parishuddha parichuddha walana, miru sachchunu, namuta walana, rakshana pondutaku devudu, ajanandi mimmalanu, erpatchukunnadu ganuka. Memu, mimmalu batti, ellappudu devudiki, kita kita sendiri, cendipa baddhamai unnamu, antunnadu. Cuma di antara cakka, Prabhu walaupun premi pembina sahodulara, sahodulana mata, yavari kevar disetundi, ane mau cuci, lok samanamalo, sari lekaga putrinya di sahodulu sahodulonta, dana mau cuci, kani, ini ekor sahodulu an bunte prilera, ini atma samanamay rakshin pembina di sahodulu, jadi kene, sari lekaga lekalona. అనేక మందిరు జన్మించింది అది వేరు ఇది క్రీస్తు సిలువలో కల్వరి గిరిలోన ఆయన మన నిమిత్తము ఆయక చేతులకు ఆయక కాళ్ళకు శిరసుకు ముళ్ళు గిరటం పక్కన బల్లి వేసుకొని మన పాపానికి పరిహారం చేసినంటి ఆ రక్తం ద్వారా మనమందరం రక్షించబడాం ఈ సహోదరు తత్త మరలా ఆ సహోదరులోన శరీర సంబంధమైన ఆ సహోదరులో స్వార్థాలు కుతింత్రాలు ఆస్తిపాస్తుల నిమిత్తము తండ్రిని చంపిన వారు తల్లిని చంపిన వారు సొంత చెల్లెలు చంపిన వారు అన్నదమ్ములు చంపిన వారు కూడా ఉన్నారు మనకు తెలుసు అవన్నీ కూడా కనుక అది శారీరక కోరికల్లో వచ్చినట్టు బంధుతాం మనకి దేవుడు ఆత్మీయంగా క్రీస్తు ద్వారా ఏర్పరిచి పెట్టిన బంధుత్వం మనం చూసాం కదా అందుకనే ఆత్మ సంబంధమైన సహోదరులం మనం ఒకే తండ్రిలోను మనం జన్మించాం ఒకే క్రీస్తులోను మనం రక్షించబడ్డాం ఆ తండ్రి ప్రేమించిన ప్రేమను పెట్టి ఇక దేవుని సేవకుడు ఈ దశయ సైతో ఆయన రాకడకు కొన్ని సూచనలు చెప్పి మనందరిని ఇలా అన్నాడు ప్రభువు వలన ప్రేమింపబడిన సహోదరులారా ఆత్మ మిమ్మల్ని పరిశుద్ధపరచుటకు మీరు సత్యమును నమ్ముట వలన రక్షణ పొందుటకు దేవుడు ఆది నుండి మిమ్మల్ని ఏర్పరచాడు దేవుడే దేవుడు ఏర్పరచాడు ఆది నుండి ఇప్పుడే కాదు అనాది కాలంలో నుండి దేవుడు పిలుచుకొని ఆయన సేవ నిమిత్తం ఆయనలోని మనం ఉండడానికి రక్షించడానికి గొప్ప అవకాశాన్ని కలగజేశాడు కనుకనే మనం అందరం కూడా ఒకరికొకరం సహోదర భావం కలిగి ఉండాలి ఐక్యమత్యం కలిగి ఉండాలి సహోదరులారా ఐక్యమత్యం లేకపోవడం పెట్టి ఎంత మందిరం హత్యలైపోయారో తెలుసా సొంత సహోదరులే సొంత మిత్రులని పాతన మందిర గ్రంథంలో క్రయోనికి ఏబేల్కి ఒక ప్రేమ ఒకే తల్లిదండ్రుల బట్టి వచ్చి ఆ దేవుని వలన వారు సృష్టింపబడిన వారైనప్పుడు కూడా ఒకరికొకరు పడకపోవడం పెట్టి ఒకరిని ఒకరు అమాయకతను చూసి చంపేశారు అదొక స్వార్థమైన ప్రేమ
నిజమైన ప్రేమ నిజంగా కయ్యోల్లో ఉంటే తన సహోదరుడైనటువంటి ఏబేని మాత్రమే చంపకపోవాలి. కానీ ఈ దినాన ఎంత భయంకరమైన పరిస్థితులతో ఉంది. అయితే మనందరికీ అతను ఒక ప్రధానమైనటువంటి అపోస్తలుడగానే కాకుండా మనందరికీ ఒక సహోదరుడిగా కూడాను ఆయన ఏర్పరచబడ్డాడు. అందుకే రోమపత్రికలో చెప్తుంటారండి, ఆయనలో జ్యేష్ఠుడు ఒకడు, తన సహోదరులు ఆయన జ్యేష్ఠుడు ఒకడు, ఎందరిని ప్రేమించి ఎందరిని పిలిచాను, ఆయన పిలిచిన వారందరికీ పరిశుద్ధపరిచాడు, పిలిచిన వారందరికీ కూడాను గొప్ప గొప్ప ఆధిపత్యం కార్యాలు జరిగించడానికి ఆయన అధికారాన్ని కూడా నియమించాడు. కానీ దేవుని వాక్యంలో రోమపత్రికలు మనం చూసుకున్నాం చాలా సార్లు కూడా. ఈ దినమున మనం అందరం కూడా ప్రియులారా, మన ప్రయాస ప్రభునందు వ్యర్థం కాదని దేవుని వాక్యం చెప్పినట్టు మనం కూడా ఈ వాక్యాంశాల ఉదయ సమయంలో జాగ్రత్తగా చూసుకోవాలి. 14వ వచనాన్ని మరోసారి మనం 13 నుంచి 14 వచనం మీరు ఇక్కడ అన్నాడు కదా, మనం ఏమన్నాడు, మన వాక్యం చదువుతున్నాను. ప్రభువును ప్రేమింపబడిన సహోదరులారా, ఆత్మ మిమ్మల్ని పరిశుద్ధపరచిన బట్టి మీరు సత్యమును నమ్ముట వలన రక్షణ పొందుటకు దేవుడు ఆది నుండి మిమ్మల్ని ఏర్పరచుకునే కనుక మేము మిమ్మల్ని బట్టి ఎల్లప్పుడు దేవునికి ఏం చేస్తూ ఉంటాడు, కృతజ్ఞత స్తుతులు చెల్లించి బద్ధులమే ఉన్నాము. మీరు ఇలాగా రక్షింపబడి మన ప్రభువైన యేసుక్రీస్తు యొక్క మహిమ పొందవాలని చూసారా ప్రియులారా, ఏంటంటే మీరు ఇలాగా రక్షింపబడి మన ప్రభువైన యేసుక్రీస్తు వలన మహిమ పొందటం వలన ఆయన మా సువార్త వలన మిమ్మల్ని పిలిచేను. సువార్త ఎందుకు అనుకున్నారు ప్రియులారా, ఎవరిని ఈ సువార్త రక్షింపబడ్డానికి, ఈ సువార్త వద్దని, ఈ సువార్త ఆపాలని అనేక రకాల అధికార పక్షముగా అనేక పరంగా మతోన్మాదుల పక్షముల ఎన్ని ప్రయత్నాలు చేస్తున్నారో తెలుసా ప్రియులారా, ఇవన్నీ కూడా జరుగుతున్నాయని మనం వింటున్నాయిదా ప్రియులారా. మరి ఇప్పుడు మనం ఎలాగున్నా ఆ రక్షణ మనం నిర్లక్ష్యం చేసుకుంటామా, అదే రక్షణ మన కుటుంబానికి పంచుకోకుండా వాళ్ళని నరకానికి పంపించేస్తామా? మనం ప్రకటించిన ప్రకటనలో ధనం కొరకు బంగారం కొరకు కాదు ప్రియులారా, దేవుడి చేత ఏర్పరచబడి మనం ఎలాగో అతను ప్రేమించి ఆ సిలువలో నా మనం చేసిన పాపాలు అనుభవించి తండ్రి మీరు ఏం చేయించారో వెరుగలిగారికి మీరు క్షమించు అని చెప్పి ఎలాగైతే మనం రక్షణించి ప్రయాసపడ్డారో, అలాగే బైబిల్ వాక్యం చెప్తుంటే నిన్ను వలనే పొరుగు వారిని మరి ప్రేమించాలని ఆయన సహోదరుడు ఎవరు కూడాను లోకంలో ఉన్న వారు నశించిపోకుండా ఉండటానికి ఆత్మ సంబంధంగా వాళ్ళందరూ కూడా రక్షింపబడాలని మనం ఒక్కొక్కరు ఒక్కరు కలుసుకొని ఉండాలి. ఈరోజు క్రైస్తవస్థలో సమాధానం లేకపోవడం పెట్టే కదా, ఒకరికొకరు వ్యత్యాసం ఉండకపోవడం పెట్ట సాతాను ఎంత భయంకరంగా అతలాకుతలు చేస్తున్నారు. అట్లా ఉండకూడదని యోధేగాశ్రమంలో ఒక దైవజనుడిగా మిమ్మల్ని అందరినీ బతిపడుకుంటున్నాను. ఎక్కడి నుంచి ఆలకిస్తున్నావు, ఎక్కడి నుంచి వింటున్నావు, ఈ రోజు ఆరాధన జరిగిన నీవు ముందుగా ఈ కొన్ని మాటలు నీ మనసులో పెట్టుకుని వెళ్ళు, దేవుడు నిన్ను దీవించి ఆశ్రయిస్తాడు. ఎందుకంటే మన జీవితాని కొరకు ఆయన జీవితాన్ని బలి చేస్తున్నాడు, మనకు ఒక సౌందర్యం ఇవ్వడానికి అని ఆయన విలువైన సౌందర్యాన్ని పోగొట్టుకున్నాడు. ఆయనకు సొగసు స్వరూపం లేకుండా పోయిందని బైబిల్ చెబుతుంది. ఎందుకు సొగసు స్వరూపం లేదంటే అతను లేఖనాలు కీర్తన చెప్పినట్టు ఎందుకో నా కొరకు ఒక శరీరం ఇచ్చింది, ఆ శరీరాన్ని నేను చెప్తానికి నా అప్పచెప్పానన్నాడు. సరే ప్రియులారా, ఆ శరీరాన్ని నలగొట్టి తన సౌందర్యం అంతా పోగొట్టుకొని ఆత్మ సంబంధమైనటువంటి మనకు సౌందర్యం, మనం ఈ లోక సంబంధమైన సౌందర్యం గురించి చూసుకొని రకరకాల శరీరానికి రకరకాల ఏదేదో చేసుకొని ఈ ప్రజల మధ్యన కనబడాలి. ప్రజల మధ్యన మనం ఒక క్రీస్తు బిడ్డ కనబడాల్సింది అలా కాదని ప్రియులారా, క్రీస్తు వాక్యమును ధరించుకొని మూర్ఖులైన వంకరి జనాల మధ్యన జ్యోతి వలె కనబడమని చెప్పాడు ప్రియులారా మనకి. అందుకని దైవ వాక్యం మనం ఆలయం ప్రియులారా, ఆలయం అనేది మనుషుల హస్తకృతంతో కట్టుకున్నట్టు ఆలయాలు కాదు అని చెప్పి వాటికి ఎంతో ప్రాధాన్యత ఇచ్చి ఏమేమి చేసి డబ్బంతా పోస్తారు, పేదవారు తినడానికి తిండి లేక కట్టుకోవడానికి వస్త్రాలు లేకుంటే చీచిపోవని చెప్పడమే తప్ప వీటి పేరు చెప్పిన ఎంతోనో దుర్వ్యాపం చేస్తున్నారు. కనుక ప్రియులారా, ఇది కాదు కదా, మనమే ఒక ఆలయంగా మారాలని మనలో ఉన్నట్టు ఆ సమస్తమైనటి ఆ పాపక్రియలు తలంపులు అన్నింటినీ ఆయన మాట చేత కడిగి పవిత్రపరిచి ఆయన యొక్క రాకడ కొరకు మనం అందరం సిద్ధపడాలని దైవజ్ఞానం. సాతాను చేసే పన్నాగాలు ఎన్నో ఉన్నాయి, ఇన్నని అన్నని చెప్పడానికి లేదు ప్రియులారా. ఎన్ని ప్రయత్నమో మనం పరిశుద్ధులు కాకుండా ఉండడానికి, మనం అపవిత్రులుగా ఉండడం, ఎందుకంటే అతని గుణ లక్షణాలు ఆదిలో దేవుడి దగ్గర సరిగా ఉండలేదు కనుక తనకున్న ఆ దుష్ట యొక్క ఆ కార్యక్రమాన్ని ప్రజల్లో ఉపయోగించి అతలాకొతలు పెడుతున్నారు. కాబట్టి మనం గమనించాలి, మనం గ్రహించాలి, గ్రహించి దేవుడి సన్నిధిలో మనం సిద్ధపడాలి. చూసారా అక్కడ మంచి మాట పడతాం, గమనించి మసుదుకో గ్రహించి తెలుసుకో నీ జన్మకు కారణముంది,
నీచన్నకు కారణముంది మానవుడా కారణ జన్ముడా నీ జన్మకు కారణముంది అర్థము తెలియక నీవు వ్యర్థముగా బ్రతకకు అర్థము తెలియక నీవు వ్యర్థముగా బ్రతకకు పరమాత్మమున్నదని ప్రభు కొరకే బ్రతకమని పరమాత్మమున్నదని ప్రభు కొరకే బ్రతకమని మానవుడ కారణ జన్ముడా నీ జన్మకు కారణముంది. విలువ లేది, దేవుడేమో విలువ ఇచ్చాడు, దానిని విలువని తీసేస్తున్నాడు మానవుడు. ఎంత ప్రతిఫలం ఉన్నదో, ఎంత విలువన్నదో దేవుడి సన్నిధిలో. ఆయన మనలో ఉండడానికి ఆయన మన ఒక ఆలయంగా మలుచుకున్నాడు. అందుకని దేవుని వాక్యం చెప్తుంది మనం జాగ్రత్తగా ఈ చివరి గడియలో ఉండాలి. యువతే కాశ్యపుడు, మీరెవరైతే నా సహోదరి సహోదరులారా, లేకపోతే మీరు ఇంకా ప్రభువును తెలియకుండా ఉన్నవాళ్ళరా, నిజమైన దేవుడు, ఆ స్వచ్ఛమైన దేవుడు, నిన్ను సృష్టించే దేవుడు, నీకు రూపాన్నిచ్చే దేవుడు, ఈ ఉద్దేశంలో నేను ప్రేమిస్తున్నాను. ఒకవేళ నీవేమైనా బాధల్లోన కష్టాల్లోన వ్యాధుల్లో ఉండి అతనాత పడుతున్నావా, దానికి విడుదల కావాలంటే యేసుక్రీస్తే జీవ మార్గానికి నడిపించుతాడు. అన్నింటిని విడిపించి నిన్ను నిలబెట్టుకుంటా. అంతేకాదు నీవు నేను చేసిన పాపాన్ని ఆయన శిక్ష అనిపించి ఆయన రక్షణ మనకి ఇచ్చాడని ఇక్కడ వాక్యం చెబుతుంది. మరి ఒక నేను చదువుతున్నాను 15 వచనంలో కూడా పూర్తి చేసుకుని, కాబట్టి సహోదరులారా నిలకడగా ఉండి మా నోటి మాట వలనైనను మా పత్రిక వలనను మీకు బోధింపబడిన నిధులను ఈ విధులను చేపట్టి మన ప్రభు యేసుక్రీస్తు మనల్ని ప్రేమించి కృపచేత నిత్యము ఆదరణ శుభ నిరీక్షణ అనుగ్రహించి మన తండ్రి అయిన దేవుడు మీ హృదయములను అనుగ్రహించి అని దేవుని యొక్క వాక్యములో మనం చూస్తున్నాం. ప్రియులారా ఏమన్నాడు ఇక్కడ, మనము ఆదరించి ప్రతి సత్కారమందు ప్రతి సాధనంగా మన అందు మిమ్మల్ని ఆయన అందు మనల్ని స్థిరపరిచాడు. కాబట్టి నేను ఈ ఉదయకాశ్యమని పంచుకున్నటువంటి మాటలను మరొకసారి జ్ఞాపకం చేసుకుంటూ దానికి మనం ఎలాంటి వారిగా జీవిస్తున్నామో ఏమిటనేది ఒక నిర్ణయాన్ని మనం జాగ్రత్తగా తీసుకోవాలి. పెట్టాల ఒకసారి మనము కొలసీలు రాసిన పత్రికలోన మనం 1 కొలసీలలో కొన్ని మాటలు మనం చదువుకుంటున్నాం. ప్రియులారా అందులో ప్రభువైన దేవుడు ఈ 3:12 ఒక మాట చెప్తాడు. ఏమంటున్నాడో దాన్ని కూడా మనం చూసుకున్నాం. 12 వచనాలు మేము చదువుతున్నాం. కాగా దేవుడి చేత ఏర్పరచబడిన వారు పరిశుద్ధులను ప్రియులైన వారికి తగినట్లు మీరు జాలి గల మనసును దయాలత్వమును వినయమును స్వాత్వికమును దీర్ఘశాంతమును ధరించుకోండి అంటారు. ఇక్కడ కాగా దేవుని చేత ఏర్పరచబడిన వారా పరిశుద్ధులైన పురుషులకు పరిశుద్ధులైన తగ్గినట్టుగా పరిశుద్ధత్వాన్ని పోగొట్టుకున్నట్టు పాడు చేసుకున్నట్టు కాదు, దానికి తగినట్లుగా ఉండాలంట. దేవుడి ఆ తగినట్లు ఎప్పుడైతే జీవించాము అని దేవుడికి నిర్వహించినట్టే కదా, మరి ఆ దేవుడు మనలో ఉన్నట్టు రక్షణ తీసివేయడు కదా, ముందుకు నడిపిస్తుంటాడు కదా. అలాగనే మనం జాగ్రత్తగా, ఎందుకంటే దేవుని వాక్యం చెప్పినట్టు చాలా విలువైన మాట కాదు, దేవుని చేత ఏర్పరచబడింది, మనుషుని చేత కాదండో, మనుషుని చేత మనం ఏమి ఏర్పరచదు. ఆ మనుషుడికి ఏ రక్షణ లేక రకరకాల పనులు చేసి ఏమవుతాడో తెలియదు, ఆ మనుషుడు మనకి ఎలా రక్షణ. అయితే కొంతమంది భక్తులు దేవుడు ఏర్పాటు చేసుకొని మనకు రక్షణ సువార్త పడి, ఇంతకు మరి పౌలు భక్తుడు అదే చెప్తాడు, మా సువార్త వలన అంటున్నాడు అనమాట. మీరు దేవుని సన్నిధిలో, మేము దేవునికి కృతజ్ఞత స్థుతులు చెల్లిస్తున్నాం. అలాగే దేవుడి దగ్గర మనం కూడా బతిపడుకోవాల్సింది ఏంటంటే, ప్రభువా నా ఎడల నీకున్న ప్రేమ ఎంత గొప్పది, నీ రక్షణ నాకిచ్చి నా శిక్షణ నువ్వు తీసుకొని నీ అందం నాకిచ్చి నా పాపాంతాన్ని నువ్వు తీసుకొని గుర్తింపలేని వాడిగా అయ్యి నువ్వయ్యి గుర్తించగలిగేటట్టు సమాజంలో చేశావు. ఈ గుర్తింపడానికి ఎవరి దగ్గరైనా ఈ రోజు నేను అయ్యా నాయన అని గుర్తించుకుంటుంటే అది నీ దైవాలనే. కనుక ఉదయగాసం చెల్లి, తమ్ముడా సహోదరుడా, మనం ఎంతో గొప్పవారి మేము కాదు, కానీ ఆనాడు మోసే చెప్పినట్టు నోటి మాన్యం లేని వాడిని ప్రభు అంటే ఆ నోటి మాన్యం లేని వాడిని ఓడుకొని గొప్ప ప్రభుగా చేసినట్టు నిన్ను కూడా అన్ని విధాలుగా దేవుడు ఆదరించి ఓడుకుంటాడు. నమ్మకం ఉంది, నిజంగాను ప్రార్థన చేద్దాం. దేవుడు కార్యం చేస్తాడు. కన్ను మూసుకుంటే ఈ కార్యక్రమాన్ని మనం ప్రార్థన ద్వారా, నా ప్రియ సహోదరి, ఈ దినమున పెద్దల కాడ లేచి నీ సమయాన్ని అతి తొందరగా చేసుకొని మందిరానికి వెళ్ళు, ఆగిపోకు. ఆదివారం దినమున దేవుడి దగ్గర గడపాల్సిన నీవు ఆ పని ఈ పని అనుకుంటే అదే నీ చివరి యొక్క ముగింపు అయితే ఏం చేస్తావు?
మన ముగించవలసిన దినం ఒకటి ఉంది అది ప్రభు యొక్క రాకడ కొరకు మనం సిద్ధపరచాలి ఆ దినం మనకు ఏంటంటే పౌలు చెప్తాడు నేను బ్రతికిన ప్రభు కోసమే నేను చనిపోయిన ప్రభు కోసమే అంటాడు కాబట్టి ఈ రోజు ఇచ్చిన ఈ జీవితాన్ని మనం జ్ఞాపకం చేసుకుని మాట ద్వారా ముందుకు వెళ్దాం ప్రేమ గల తండ్రి సర్వశక్తిమంతుడా జీవాధిపతి అయిన యేసు స్వామి ఈ యొక్క ఉదయకాశంలో ఈ మాటను వినిపించడానికి మరొకసారి ఇంతవరకు మేము తండ్రి చాలా నిర్లక్ష్యం చేసినందుకు మమ్మల్ని క్షమించమని మా సహోదరులు ఎంత మంది అయితే ఈ లైవ్ ద్వారా లేదా యూట్యూబ్ ద్వారా లేదా ఫేస్బుక్ ద్వారా ఎవరెవరైతే వింటున్నారో వారిలో మేలు కోల్పోయాడు ఏదైతే కొడుకు అయిపోయిందో వారి కొడుకులు తీసేసి మళ్ళీ మీ సన్నిధిలో వారిని నిలబెట్టాలని ప్రార్థిస్తాం తండ్రి తండ్రిగా చివరి దిన మనం యాకోబు దేవుని సన్నిధిలోకి వెళ్దాం ఆయనే మనకి ఇచ్చే మార్గం నేర్పారని పాత నిబంధన చెప్పినట్టు అనేక మంది నీ నామానికి మహిమాధికారులుగా వచ్చేటప్పుడు సాధించండి వారి అవసరాలు తీర్చండి వారి రక్తం తీర్చండి వారి రోగాలు స్వస్థపరచండి ఎవరిలో భార్య భర్తలో సమాధానం సమాధానం తెచ్చండి ఇంకా నువ్వు అనేకమైన వ్యసనాలు కలవట పడిన మరి అక్రమాలు కలవట పడిపోయిన వారు అందరినీ విడిపించి ప్రభువా ఇలా మమ్మల్ని శుద్ధపరచండి ఈ సంఘమైన యేసుక్రీస్తు సత్యసువార్త సావ సంఘం దయతో మీకు అనుదూర్చుంచి ఎన్ని బ్రాంచీలు అయితే ఉన్నాయో ఎక్కడెక్కడ సంఘాలు ఉన్నాయో ఆ సంఘాలన్నింటి అనేక ఆత్మ రక్షణ పొందాము మేము ఉన్న ఏరియా అంతా కూడా మా ఇంటికి పొరుగు వారు మా పొరుగు మా అధికారులు సమస్తాన్ని కూడా మీ చేతికి మాతోటి సేవకులందరూ కూడా మీ చేతికి అన్ని విషయాల్లో మీరు ఈ మాట ప్రతి హృదయాన్ని కదిలించి వారి హృదయంలో కార్య సాధన చేయాలని ప్రార్థిస్తూ సమస్త మహిమ గణత ప్రభా మీరు చెల్లించుకుంటూ నా ప్రియ రక్షకుడైన యేసుక్రీస్తు నామములో అడుగుతున్నాను పరమ తండ్రి ఆమేన్. మా దేవుడు మన రక్షకుడు ప్రభు అయిన యేసుక్రీస్తు కృప ఇప్పుడు ఎల్లప్పుడూ కూడి చూస్తున్నట్టు వారు ఉన్న వారికి సదామే తోడుండును గాక ఆమేన్. వీళ్ళారా వినండి దేవుని యొక్క వాక్యమును మీరు కూడా అందులో పాలి భాగస్థై మీ యొక్క వంతు కూడా వచ్చింది మరి మీరు కూడా ఆ యొక్క సంస్థ చేయడం వల్ల అనేక మందికి మేము కూడా ఆనందంగా దేవుని మాట అందజేయగలుగుతాం. దేవుని మంది దీవించిన గాక. ఆపత్కాలమందో యెహోవా నీతో